రివైవల్ కమ్స్ వేర్ దెర్ ఇస్ లవ్. ప్రేమ పుట్టిన దగ్గరే ఉద్యమం ఉంటుంది, ప్రేమ చచ్చిపోయిన దగ్గర ఉద్యమం చచ్చిపోతుంది. అందుకొరకే ప్రేమ విషయం మళ్ళొకసారి దేవుడు వాక్యం హెచ్చరిస్తున్నాడు. ఈరోజు ప్రేమలు చల్లారిపోయాయి. దేనికి? స్వార్థం. ఎప్పుడు మనకు నేను నా కుటుంబం నేను బాగుంటే చాలు. యెరూషలేమా నిన్ను ప్రేమించేవారు, గట్టి చెప్పనండి. నువ్వు మందిరం మీద పట్ల, దేవుని సేవకుల పట్ల, వాక్యం పట్ల, దేవుని సన్నిధి పట్ల ప్రేమ ఉన్నంత వరకు నీ ఉద్యోగం ఉంటుంది. ప్రేమ చల్లారిపోయిన రోజు రాసి పెట్టుకో. ప్రేమలు చల్లారిపోయిన ప్రాంతాల్లో యెహోవా తోటలు కాస్త చెప్పండి సమాధుల తోటలు అవుతాయి. చాలాసార్లు మన జీవితంలో దేవుడు పెట్టే టెస్ట్ ఒకటే. పేతురుతో ఏమన్నా తెలుసా? పేతురు, నీవు నన్ను ప్రేమిస్తున్నా. తెలియదా అండి దేవునికి? అడగాల. హీ నోస్, బట్ హీ ఆస్క్స్. ఎందుకు? ప్రేమ లేదు, క్రియల్లో ప్రేమ లేదు. ఉంటే నిలబడేవాడు లేదు కాబట్టే తిరిగి పాత వృత్తికి వెళ్ళిపోయాడు. పేతురు ఒకటే అడుగుతున్నా, నీ నుంచి ఆస్తులు అడగట్లే, నీ నుండి నేను అంతస్తులు అడగట్లే, నీ నుండి వృత్తి కూడా అడగట్లే. ఒకటే అడుగుతున్నా, నీవు నన్ను ప్రేమిస్తున్నావా? ఎస్ అంటే అప్పుడు సంఘానికి అన్నాడు. ఉద్యోగం వచ్చేది ఒకటే మాట, ప్రేమన దగ్గర ఉద్యోగం వస్తుంది. ప్రేమన దగ్గర దేవుని కార్యమును వద్దంటే కూడా తన్నుకు వస్తుంది. ఈరోజు బాధ హృదయంలో జ్ఞాపకం చేస్తున్నా. ఆస్తి పెరిగితే ప్రేమలు తగ్గొద్దు, ఇంకా ప్రేమలు ఏం కావాలండి? పెరగాలి కదా. ఉద్యోగాలు పెరిగితే ప్రేమలు తగ్గొద్దు, ప్రేమలు ఏం కావాలి? పెరగాలి. ఒకప్పుడు ఆకలితో పప్పన్నం తింటే ప్రేమలు ఉన్నాయి, బిర్యానీలు వచ్చేసరికి దూరం అవుతావా? పప్పన్నంలో ఎలా కలుసుకొని తిన్నామో బిర్యానీ తింటున్నప్పుడు కూడా అలాగే కలుసుకొని తినాలనగలగాలి. ఆత్మకు ఫలము, ప్రేమే కరగని ధనము, ప్రేమే వరముకు మార్గము, ప్రేమ వరము నిత్య జీవము, స్వార్థం లేనిది ప్రేమ, అన్నీ ఓర్చును ప్రేమ, గర్వం లేనిది ప్రేమ, అపకారమునే మరచును ప్రేమ, ఉప్పొంగని గుణమే ప్రేమ, కోపం నిరుపదు ప్రేమ, అన్నీ తాడును ప్రేమ, మత్సరమే పడనిది ప్రేమ, దయనే చూపును ప్రేమ, కరికే చేచును ప్రేమ, సహనం చూపును ప్రేమ, నిరీక్షణతో నిలుచును ప్రేమ, క్షమనే కోరును ప్రేమ, వేదం చూపను ప్రేమ, ప్రాణం ఇచ్చిన ప్రేమ,